안녕하세요, 세스파파입니다. 자, 오늘 레고블럭 키캡은 지난번에 만들었던 키캡의 또 다른 버전으로 다른 버전으로 한번 준비를 해봤습니다. 자, 그럼 영상 시청하시기 전에 구독과 좋아요 잊지 마시고, 그럼 오늘 레고 블럭의 키캡을 한번 만들어 보도록 하겠습니다. 자, 이렇게 오늘 만들 키캡의 블럭은 이 정도로 준비가 되었습니다. 자, 제가 만드는 거랑 굳이 똑같이 만들지 않아도 되고, 집에 있는 블럭을 활용해서 응용하다 보면 계속 새로운 모양의 블럭을 만들 수 있습니다. 자, 그럼 오늘 저는 4x4 이제 판에다가 한번 시작을 해 보겠습니다. 자, 이렇게 먼저 테두리 부분을 블럭을 맞춰줍니다. 자, 그런 다음 여기 양쪽 끝에 이렇게 낮은 평평한 블럭을 만들어주고, 그런 다음 다시 한번 양쪽 끝으로 꽂아줍니다. 자, 그런 다음 여기 사각형, 정사각형 모양을 뒤집어서 안쪽 부분에 넣어주면 앞서 만든 블럭에 스프링이 잘 고정되지 않는다 라는 게 있어서 저 이번에는 제대로 고정할 수 있는 구조로 한번 만들어 봤습니다. 자, 그리고 꽂아주고 자, 마감을 한번 해주고, 자, 그러면 키캡의 베이스 부분은 이렇게 완성이 되었습니다. 자, 그럼 키캡의 스위치 버튼 부분은 이렇게 만들어주고, 이렇게. 자, 여기 버튼 부분은 원하는 형상으로 만드시면 됩니다. 블럭에 캐릭터를 꽂아도 되고, 저는 이렇게 버튼 모양을 이렇게 만들어서 이제 만들어 봤습니다. 자, 그런 다음 자, 여기 볼펜 스프링을 이렇게 끼워주고, 여기 가운데 홈을 이렇게 맞춰서 누른 다음 마지막으로 이렇게 마감을 해주면 오늘 레고블럭 키캡이 이렇게 완성이 되었습니다. 자, 영상이 마음에 드셨다면 구독과 좋아요 한 번 더 잊지 마시고, 집에서 가지고 계시는 블럭을 이용해서 원하는 모양으로 이렇게도 만들어 보고 저렇게도 만들어 보다 보면 또 새로운 키캡 버전이 나올 수도 있고, 한번 아이들과 한번 만들어 보는 게 좋을 것 같습니다. 자, 그럼 오늘 레고블럭 키캡은 여기까지. 안녕.